บายดีพี่น้อง ทักทายสบายดีพี่น้องตอนเช้า ตอนเช้าแดดอ่อนๆ พี่น้อง แต่ว่ามื้อนี้อากาศแดดแจ่มพี่น้อง อากาศแจ่มดี พอดีเลยกับเฮาหว่านข้าว มื้อนี้สาวสุปนี น้องเทพไทย โอ้ คนหล่อ คนหล่อ ว้าว กีฬา โอ้ย เห็นใสแท้ๆ อัน น้องเทพไทยมันบ่ใส่เสื้อแขนยาว มื้อนี้เฮาลงมาเบิ่ง มาหยังนี่ มาเบิ่งเขยบ่ มื้อนี้ โอ้ย น่ะเขย เขยหล่าพี่น้อง เขยหล่าไถนา มื้อนี้เขยหล่ามา หน่อไม้ เขยหล่า เดี๋ยวแม่ อย่าฟ้าว หน่อไม้ หน่อไม้นะ ไว้ตอนเที่ยงเฮาจั่งไปหา หาหน่อไม้มาให้อันคนงานกิน หาหน่อไม้มาให้คนงานกิน เบิ่งดีๆ อยู่ดีๆ เบิ่ง ไปเบิ่ง จะไปซอยน่ะเขยไป จะไปซอยน่ะเขยไป เอาขุดจกขุดเสียมไป เขยหล่าไถนา ส่วนอ้ายก็หว่านข้าวพี่น้อง หว่านข้าวหว่านปุ๋ย ซอยกันพี่น้อง มื้อนี้มื้อแรกแหกหมาน มื้อโชค มื้อหมาน มื้อเฮงพี่น้องเอ้ย ข้าวหล่นเหล่าเหลือเงีย เหลือคำเหลือขาย โอ้ย ส่ำสิกินพี่น้อง วันนี้เป็นวันพฤหัสจ้า สาวสุปนีเริ่มทำการหว่านข้าวพี่น้อง นาท่งนี้ท่งห้วย หว่านข้าวนาท่งห้วยเด้อพี่น้องเด้อ อุ้ย แดดเด้อ มองดูมองได้ก็ดี หว่านปุ๋ยแล้วก็หว่านข้าวลงไปนำกันเลย แนวนี้พี่น้อง แล้วเฮาก็ไถกบไว้เลย หว่านเม็ดข้าวแล้วก็ปุ๋ยอยู่นำกัน แล้วก็ไถบัดนี้ แล้วก็ไถกบไว้ แล้วก็คาด แล้วก็เป็นที่เรียบร้อยจ้าพี่น้อง เฮ็ดนาหว่าน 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 ใครแน่จะได้เขยมาซอยพี่น้อง เขยมาซอย จักหน่อยลูก หน่อไม้นะมันอยู่ในหางนานี่ บ่ได้นั่นดอก เทพไทยชวนไปหาหน่อไม้มาแกงให้พ่อกิน เขาก็เมื่อยตั๊ว เฮ็ดเวียก ผัดไปหาหน่อไม้ กินแกงหน่อไม้ เพราะว่าพี่น้องเอ้ย หว่านแล้วแหละ ให้นี่ กูหว่านก่อน สบายได้นะ เขยมาแล้วก็ เอางัวกินหญ้าแล้วเสร็จไป เออ เดี๋ยวข้อยสิเอางัวออก ว่าสิลงไปสับหน่อไม้ไว้อยู่ ว่าสาวไทยว่าอยากกินแกงหน่อไม้ อยากตำบักหุ่ง อยากแกงหน่อไม้ โอ้ ยังไป ไป เพิ่นนั่น สาวไผ่นั่น สิมา สิออกมานาคือกัน หักสิมากินแกงหน่อไม้ บอกว่ากินต้มไก่บ่ บ่ เพราะว่าบ่อยากไก่ โอ้ย แกงข้อยกินได้ บ่อยาก พวกบ่มีเวียกเขาบ่อยาก พวกบ่มีเวียกน่ะอยากกินแกงหน่อไม้ พวกเขาเฮ็ดเวียกเขาบ่อยากติล่ะ เม็ดข้าวพี่น้องเอ้ย หญ้ากับพ่อหญ้าหว่านห่ำเข้ากันเลย เม็ดข้าวเม็ดน้ำ จักสิสี่หรือสิห้า อันนี้น่ะบ่ หว่านที่ เออ หว่านที่โลด เพราะว่าข้าวเฮามันบ่ได้คัดพี่น้องเอ้ย เฮาบ่ได้พัดซ้ำ ใส่สอบหนึ่งบ่นี่นะ สองไฮ่นี่บ่ ว้าว ก็สิหั่นแหละ โอ้ ก็ย่ามันแหละลูก อ่ะ แม่สิลงไปสับหน่อไม้ก่อนไป ลงมาเอาไว้แกงเพล มื้อนี้มื้อหว่านข้าวพี่น้องเอ้ย ถ้าเทพไทยใส่ชุดหล่อแฮง ชุดหล่อแฮงพี่น้องเอ้ย ใส่แขนยงแขนยาวก็บ่ใส่ ผู้เฮ็ดเวียกนี่ ปู๊ ทำสิแหละ น่ะเขยยังไคได้ เรายังใส่บ่เนี่ยหั่นน่ะ ไคแน่ได้เขยมาพี่น้องเอ้ย มาเปลี่ยนอ้ายก็เป็นคนใช้มือน่ะ ไคแน่แหละ โห ขี้ร้ายเท่าใดแฮงขี้ร้ายเบิ่ง บ่ได้ล้างให้ซ้ำมื้อนี้กะ เออ ไคแน่ โอ้โห ไป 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 เล็บออกปะ ไปน่ะ เอางัวออกไป แม่สิไปเอางัวออกแต่คอกก่อน มาเร็ว หาหอยออก เออ หาเอง นี่ไต่ขึ้นมาพี่ เอ้ย ไป ไต่ขึ้นมาได้บ่ ไป โอ้ มา นี่ๆ มาเลยจ้ะ หลายเด็ด เออ หมากอึ หมากอึยอดงามเลยปีนี้ ปีกายคือยังมีแนวกินหมดเลย ไป เข้าไปนี่ น้ำ น้ำ มันก็มาแต่ใส่น้ำหน่อย เดี๋ยว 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 เออ ขอปลูก ไป ย่าง ฮอดกอหน่อไม้แล้วพี่น้อง หกเท่าละบาท ใช่เลย ปะ ต้องลองแต่งแหล่ง สไลด์อยู่ใกล้นี่ฮอดบ่ได้กิน มันขึ้นสูง ว้าว หน่อไม้เรา เป็นอูตูอี ใส่ตี เบิ่งให้แม่เบิ่งแน่ นี่เบิ่ง อ้าว นี่เบิ่ง ใส่ มันพอแกง มันพอสุกแล้วบ่จ๊ะ สอง สาม สี่ เออ ถือดีๆ ถือดีๆ มีด หน่อไม้ไผ่เด้พี่น้อง เอาหอย หาหอย ยับเลยลูก ถือเสียงเลยลูก แม่ หน่อไม้เฮาบ่แม่ เฮาปลูกบ่แม่ เอาหน่อไม้เลี้ยงน้อง แกงใส่น้ำ บ่แซ่บ มีแต่ไม้ นี่ แม่ใหญ่ แม่สิเอาไปเฮ็ดผัด ผัดข้าวเจ้า เออ ตัวละบักใหญ่หนึ่งเฮ็ดไหม ที่ไหมมันเบิดกับบ่ไหม พวกเอาใหม่เนี่ย ต้มหน่อไม้แซ่บ เอาไว้ไป มีดเนี่ยเอามาจิ้มแม่ได้ ของมือก็บ่เอา โอ้ย ลืม อ้าว โอ้ อ้าว มันบ่มา สองหน่อก็พอแกงนะ สามหน่อ สี่หน่อ เอาเหรอ เอาเหรอ เอา เอาไปต้มให้แกง เอาให้มันพอกิน เอาหอย ไปเก็บหอยมา ตัวใหญ่พอ แต่เสียเอาแบบ ถือกองซ้ำหน่อ เอาไว้มันเหี่ยว มันอันนั้น ไว้เฮ็ดซุป โอ้ย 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 เสียมเอาคือบ่เข้า ฮะ คืออิหยังวะ ลืมนั่งเลย ดากดำเบิดเลยนี่ ตัวใหญ่กว่าหมู เฮ้ย ใช้หมกโม่นะ ใช้หมกโม่เขาอยากกิน เห็ดไข่คายักษ์ เขาเอาเห็ดออก เขาไปที่นี่เห็ดเขาดอก เอ้ย หัวปลา โอ้ย โอ้ย ไป ไป พอละ มันคงสิหิว แกงแซ่บๆ แบบนี้ได้ไหม จนเจ็บเลย เอาได้ไหม ไปหาหอย หอยได้ใส่ น่ะ แม่นั่ง แม่ลืม จำได้ เออ ระวังเกิดคาขี้ตมเด้อ เดี๋ยวจะสิคาขี้ตม อย่าเฝ้าเด็ดมัน มันใหญ่กว่านี้ก่อน บ่เด็ดได้อยู่ค่ะ บ่เฝ้าเด็ด บ่ มันพวมอวบ ตอนเที่ยงจะมาเด็ดเอาไปสองสามดอก พอดีสามี เพิ่นบ้านที่เนี่ยยังออกสามีเพิ่นน่ะ เคยสิคาด บัดนี้เอามาแล้วๆ ไป ขึ้นไป หน่อไม้เฮาก็ได้เลยพี่น้องเอ้ย บ่หลายจั่งได้ ส่ำนี้ก็พอแกงแล้วเนาะพี่น้อง พุ้นแหละ หน่อมันเริ่มเทิ่มเลยอ่ะ มีแต่หน่อใหญ่ๆ อ๋อ ส่ำนี้ หามาแกงเลย หน่อไม้ก็ได้ เอา สิแกงใส่หอยโข่ง หอยโข่งนี่ไปเทิง ใส่ผักใส่หอยโข่ง ขุดแจ่นาแล้ว แล้วก็หว่านคอกมันอีกได้ เนาะ หว่านคอกแล้วจั่งคาด หว่านข้าวใส่คอกมันนะพี่น้อง ไม่ใช่สะคาดเท่านะ เอามาแล้ว ปะไปปล่อยงัวเฮาปะ โอเคจ้าพี่น้อง สาวสุนีก็จะได้จบคลิปไว้ส่ำนี้ซะก่อนเด้อ ตอนเช้า ตอนเช้าๆ หว่านข้าวพี่น้อง ฝากพี่น้องกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้น้องสาวหลาหน่อยเด้อ เมนูตอนเที่ยงก็จะเป็นแกงหน่อไม้ค่ะพี่น้อง แกงหน่อไม้ให้เขากิน ได้แหละ มีเหื่อมีแฮงบ่เนาะ บ่มีแนวกินเลยซะ ตอนเช้าจะกินหยัง อากาศแดดพี่น้องเอ้ย ฮ้อนแต่เช้าเลยมื้อนี้ นี่เลย ฮ้อนแต่เช้าเลยจ้า ว้าว แดดแจ่มแบมเลย มื้ออื่นเพิ่นสิเข้ามาซอยงานแจกข้าวอีกพี่น้องเอ้ย มีแต่เวียกเลย บ่แล้วบ่ทั่วจักเทื่อ เฮ็ดนาก็ดี มีแต่ไปกับไป โอเคจ้าพี่น้อง ขอบคุณทุกกำลังใจ กดไลค์ กดแชร์ กดติดตามด้วยพี่น้องเด้อ หว่านข้าวมื้อแลง